아 아 이렇게 하라니 새끼 새끼 새끼래 새끼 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 이놈의 새끼 새끼라 니가 내 방광 니가 내 방광 니가 내 방광 안 된다 갈증이 났네 제가 오우 모기 자 던지자 문어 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 이렇게 바람이 저 못뜨려 부는 날이 간다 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 문어 문어 원준이 참으셔야지 물 물 물 야 야 야 야 우후 이하 이하 아빠 손 가는 곳에 니가 해야지 니가 이만하면 안되고 아빠 손 가는 곳에 니가 해야지 니 그거 뿌리고 문제도 안하면 밖으로 다 흘러버려 이렇게 손 가는 곳에 물 속에 아 털 속에 물이 스며들더러야 돼 흔들지마 아빠가 흔들면 돼 털 속에 물이 스며들더러야 돼 털 속에 물이 스며들더러야 돼 그렇게 무작정 물만 뿌린다고 돼 털 속에 물이 스며들더러면 중간에 중간에 해야 밑으로 흐르잖아 그치 중간에 딱 해야 밑으로 흐르잖아 옆으로 하면 옆에만 흐르고 중간에 올 수가 없는가 하늘에 넣어봐 이쪽으로 넣어봐 이렇게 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 이게 세탁이 하늘에는 그저 먼 산에 바라본다 시원하니까 아 근데 산이 없는데 털지마 털지 말라면 안 털더라고 우진아 보고 물을 잘 해줘 아빠가 어느 쪽으로 하는가를 보고 따라와 니 혼자 가지 말고 뭐 입도 씻어 입도 해줘야지 사실은 까먹었지롱 아빠가 사실은 입하고 이렇게 하는거 까먹었지 우진아 살살살 움직여 무기가 많아 하하하하 아하 야 맛있겠다 하하하하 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 자 물 여보 꼬랑댕이에 샴푸 하나도 안 갖잖아 봐 이제 내려간다 아이가 아 진짜 아빠가 히트를 줘도 저러다가 아빠 머리도 뿌리겠다 원주 아빠가 간재를 해야지 니가 쉽게 생각해가지고 뿌리면 됐다 자 이물이가 충분하다 이물이만 설마 안 돼 설마 안 돼 물 감자 안 돼 물 감자 안 돼 털지 말라고 삭 잡아야 돼 그래야 안 털어 뭘 털고 있어 털고 있기는 털지는 않고만 야 니 물 뿌려 빨리 물 뿌려줘라 얘 털기 전에 물까진 해가지고 살살살 부어줘 아빠 손 가는데 아빠 손 가는데 천천히 뿌린구만 계속해서 눈꺼 파고 어 털지마라 털지마라 물 빨리 좀 빨리 안돼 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 쩜기숨 그 물 다 쓰면 되겠다 부터 해소 최선을 다해서 해봅시다 최선을 다 해서 해봅시다 지옥이 이거 틀지마라 práVEN 꼭 자, 뻘뻘 해줘. 그 물 다 쓰면 되겠다. 거 있는 물. 꼬랑둥이. 꼬리 꼬리. 호시 털어. 호시 털어. 있어요. 호시 털어. 에잇! 후에우 다시 세수해 가서 발도 씻고 하늘아 시원하니? 시원해? 시원해? 어우 좋다 개운하지? 하늘아 일로 와봐